యుగ యుగాల చరిత్ర మనది, విశ్వమంతా సంస్కృతి మనది. సూర్యచంద్రుల సాక్షిగా, గంగమ్మ సాక్షిగా, హిమాలయ శిఖరాగ్రాన ఎగిరే కాషాయం జెండ మనది. ఎన్ని దాడులు ఎదురైనా, ఎన్ని విపత్తులు చుట్టుముట్టినా, నేల కొరగని ఏకైక ధర్మం సనాతన ధర్మం. వేదాల ఘోష మన ఊపిరి, ఉపనిషత్తుల జ్ఞానం మన శక్తి. శాంతిని కోరుతాం కానీ శౌర్యాన్ని మరవం, అతిథిని గౌరవిస్తాం కానీ అన్యాయాన్ని సహించం. కళలో కన్నే కళ్ళు కాదు, కాలాన్ని ఎదురు నిలిచే కళ్ళు మనవి. శత్రువు కత్తికి తలవంచని రాణా ప్రతాపరుద్రుడి రక్తం మనది. అధర్మాన్ని అణిచివేసిన ఛత్రపతి శివాజీ ఆవేశం మనది. రామబాణంలో దూసుకపో, కృష్ణ చక్రంలా విరుచుకపడు. నీ సంస్కృతిని కాపాడుకో, నీ వారసత్వాన్ని గుండెల్లో నింపుకో. నువ్వు పుట్టింది కేవలం బ్రతకడానికి కాదు, ఈ ధర్మాన్ని దశ దిశాల వ్యాపించ చేయడానికి. లే హిందువుగా గర్జించు, నీ పూర్వీకుల త్యాగాలను గుర్తు తెచ్చుకో. సనాతన ధర్మం అంటే సహనం మాత్రమే కాదు, అధర్మంపై ఎత్తిన మహాప్రళయం. నీ ధర్మాన్ని నువ్వు రక్షించుకుంటే ఆ ధర్మం నిన్ను ఒక సామ్రాజ్యంలా కాపాడుతుంది. మనిషిని దైవంగా చూసే మట్టి మనది. అగ్నిగుండంలో పుట్టిన చరిత్ర మనది. ఆయుధాల ముందు మోకరిల్లని సంస్కృతి మనది. కానీ ధర్మానికి ముప్పు వస్తే ఆ దైవమే రుద్రుడై కదిలే గడ్డ మనది. ఎన్ని కుట్రలు, ఎన్ని దాడులు, ఎన్ని దహనాలు. గుడులను కూల్చారు, గ్రంథాలయాలను తగలబెట్టారు. కానీ మన గుండెల్లోని ఓంకారాన్ని ఆపగలిగారా? నీ రక్తంలో ప్రవహించేది సామాన్యమైన నీరు కాదు, అది గంగానది పవిత్రత, అగ్నిదేవుడి తీవ్రత. శాంతి మంత్రం చదివే పెదవులే అవసరమైతే యుద్ధ మంత్రం గర్జిస్తాయి. దండం పెట్టే చేతులే ధర్మ రక్షణకు ఖడ్గమై మారుతాయి. నువ్వు నిద్రపోతే ధర్మం నిరాశిస్తుంది, నువ్వు మేలుకుంటే విశ్వం నీ ముందు తలవంచుతుంది. వదిలే ఈ సోమరితనం, విడిచిపెట్టు ఈ భయం. నీ వారసత్వం ఒక వీరగాథ, నీ ధర్మం ఒక మహాసముద్రం. జగమంతా వినబడేలా శంఖం పూరించు, నేను సనాతన ధర్మ రక్షకుడనని చాటి చెప్పు. చరిత్రని తిరగరాయి, అన్యాయం గుండెల్లో నిద్రపో. నీవు నడిచే ప్రతి అడుగు ధర్మస్థాపనకై కావాలి. సత్యం నీ దారి, శౌర్యం నీ ఊపిరి. జయం జయం సనాతన హైందవ ధర్మం.